公仔閃閃笑紅爸爸要等候。斑馬線係好朋友，過路要拖緊手，書包仔擺擺尾腳步，要跟節奏，司機叔叔會睇路，安全記住足夠。停一停望清楚，叮9啊，左右睇數3秒，紅燈要等啊，新手規則最醒目，安全第一最自豪，做個馬路小英雄，爸媽誇我掛寶寶。放學鐘聲叮叮響，心急到要慢慢走，企定黃線莫亂跑，車亂快過小紅龍，手指方向，司機叔叔會點頭，大家裝手，交通燈齊做文明小先鋒。斑馬線我知啦，紅綠燈識得分，舉高手，司機見慢慢行最穩陣，書包帶要扣，好唔好追唔好跑，做個醒目好細路，安全放下哈哈笑。停一停望清楚，我要睇數3秒，紅燈要等下，吞守規則最醒目，安全第